มาภาพ จะได้เตสนาธรรมมหาปัตตานสูตร บทตี้ 7 มาในทีฆนิกาย ลำดับต่อไปนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัปปุริสะธัมมา วินิโต รูปัง อัตตะโต สมะโน ปัสสะติ วิปะริโย สะขาโห อิตัง วุจจะติ อัตตะวา ตุวาตะนัง ดังนี้เป๋นต้น ตัณหาผู้เป๋นปัจจัยได้โลสะเจตสิก ตัณหาจะ ปุริสะเสรณะ กะถาโหติ ปัญจะโย สัตตาทาตาทา วาปิวาโหติ อาสัตตายาสะสะ อธิบาย มักว่ากามตัณหาเป๋นปัจจัยแก่กามกุ กามานุปาทานะ โดยประก๋านอันเดียว โดยอันติดแห่งอุปนิสัยปัจจัยสิ่งเดียว เปิงฮู้ต๋ามดังตัณหาวาระปะริวา กุสะโล ธัมโม อกุสะละธัมมา อุปนิสัยยัญจะ เยนะปัจจะโย อารัมมะนะปะติโย อานันตะรูปะนิสโย ตุวานิสโย อารัมมะโนปะนิยโย ราคังคารุกะโต อัสสะเตติ อาทิตันตะติ นี้เป๋นต้น ตัณหาเป๋นปัจจัยแก่อุปาทานะสามอัน ปุงเสพ คือทิปปาทาน สีลัพพาตุปาทาน อัตตปาตุปาทาน โดยปัญจญาณตังหลายเจ็ดอัน คือสัตตาหัสสะตาสามัญญะ และคือสหัสสะตาตะกัปมามัญญะ นิสยสัพพยุตตา อาทิ อาวิคาตาสหาตาตาสี วิเศษอันนึ่ง คือเหตุปัจจโย ปัจจยา นัยยะนึ่งว่าตัณหาเป๋นปัจจัยแก่อุปาทานสามอัน โดยปัจจัยตังหลายในคือเจ็ดดังอันว่าแล้วนั้น อุปมานิสยา อุปายะนิสยปัจจัยแถมอันลวดเป๋นแปด และเมื่อว่าตัณหาเป๋นปัจจยะแก่อุปาทานะสามอันนั้น โดยปัจจยะตังหลายเจ็ดหกดังอัน เปิงฮู้ต๋ามปัญหาว่า ปาวาระบาลีว่า อกุสะโล ธัมมา อกุสะละตาตาปัจจเยนานันปัจจโย ตะโต อกุสะโล เอโก อานันโต ติกัง กันอาคันธะนะติโย คันธะเอกัสสะเตเว คันธาติตวานิ คันธานัง สัตตาตะปัจจเยนะปัจจโย นี้เป๋นต้นนะ ตัณหาเป๋นปัจจยะแก่อุปาทานะสามอัน เปิงฮู้ต๋ามบาลีว่า อกุสะโล ธัมโม อกุสะละธัมมัสสะ อุปานิยปัจจโย ปะกะโตปะนิสโย อารัมมณูปนิสโย ราคังคาโลกัตวา ทิฏฐิอุปาคาหิตัง กาลุกัตวา เป๋นต้น อานันตะปะรูปานิสโย ปุริมากุสลาขันธา ปัจฉิมานะ ปัจฉิมานัง อกุสลานังขันธานัง อุปนิสยปัจจเยนะปัจจโย ตัณหังปะปัจจยาอุปาทานัง และเต้านี้ก่อนแลนา ตัตถานันตรัง โพธิสัตตาสัตว์ อุปันนะปริวิตกัง ตะสินโต สัตถา พระพุทธเจ้าจักสำแดงปริวิตกอันเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละ อันลองนั่งเล่าไปเล่าลงไปมา จึงเตสนาว่า อะทะโข ภะคะวา ภิกขะเว วิปัสสีโพธิสัตตา หัสสะ เอตะตะโหสิ ภิกขะเว ดูราภิกขุตังหลาย ในเมื่อกำตะหลิอันล้ำเปิงในใจ๋ เปิงมีแก่วิปัสสีโพธิสัตว์เจ้าโดยอาก๋านสันนี้ กิมาหินะโข สติตัณหาโหติ ในเมื่อปัจจัยธรรมอันเยี่ยงใดแลมีดังอั้น ตัณหาป้อยเกิดมีอันจากัณปัปปะจะตัณหา ตัณหานั้นอันจักเกิดมีดังอั้น ป้อยเกิดแต่ปัจจยธรรมเยี่ยงใดนั้นจา ทะโข ภิกขะเว เมื่อวิปัสสีโพธิสัตว์บังเกิดโยนิโสมนสิการอันล้ำเปิงดูโดยประก๋านสันนั้นดังอั้น อาสิสมยะ คือขีญาณประสบกับโดยญาณ ก็มีแก่วิปัสสีโพธิสัตว์เจ้าอย่างนั้นโดยอาก๋านดังนี้ เวทนายะโข สติตัณหาโหติ แต่แลในเมื่อเวทนา ตี้มีดังอั้นตัณหาก็จึงเกิด คือเวทนาและสัตตันตะและเปิงดูสรุปดังนี้ เวทนาผู้เป๋นปัจจัยนั้นสรุปปัปปะได้เวทนาสาม คือสุขเวทนา ทุกขเวทนา อุเบกขาเวทนา ตัณหาผู้เป๋นปัจจัยปุคคละนั้นได้ 108 เปิงฮู้ดังนี้แต๊แล ตัณหานั้นเป๋นสาม ติดโดยอารมณ์ตังหก คือรูปตัณหา สัททะตัณหา คันธะตัณหา โผฏฐัพพะตัณหา ลำดับตัณหาสามประก๋านนั้น เต้าแต่รูปตัณหาหากเป๋นโดยอันติดแห่งภวติอาก๋าน คือกามตัณหา ภวตัณหา วิภวตัณหา รูปตัณหาอันยินดีซึ่งรูปารมณ์โดยอันติดแห่งกามนั้น โดยจื้อกามตัณหา รูปตัณหาเป๋นกำโดยสัตตาทิฏฐิ โดยอาก๋านว่ารูปารัมมณังวา ทุวัง สัตตานัง อันว่าภวตัณหา รูปตัณหาอันเป๋นกับโดยเจตทิฏฐิ โดยอาก๋านว่ารูปารมณ์ อุจฉิสติ วินาสสันติ จื้อว่าวิสติตัณหา สัททะตัณหาเป๋นสาม คันธะตัณหาก็เป๋นสาม รสตัณหาก็เป๋นสาม โผฏฐัพพะตัณหาก็เป๋นสาม ธรรมตัณหาก็เป๋นสาม โดยภวติอาก๋านสันเดียวนั้น เหตุดังอั้น 100 ตัณหาตังมวลได้ 18 ต๋า จะตะสัตตุปาติสุ อัฏฐารัสสะ ภูหิทธา อัฏฐารัสสาติสติสะ ตัณหาตังหลายฝูงติดโดยรูปาติอารมณ์ใน อาชญาสัตตุสัตตะนะมี 18 ในกนิฏฐา ในอดีตกาลมี 36 ฝูงจักเป๋นในอนาคตะไปมี 36 ฝูงจักเป๋นไปในปัจจุบันนกาละมี 36 รวมตัณหาตังมวลนะ มี 108 เล่า และอายัญญัสมา เจตา อธิเปตวา วิปาสโก สุขเวทนายะ เอกา ตัณหาปัจจโย อธิปายันตะ มักว่าในบทว่าเวทนาปัจจยาตัณหานิ เวทนาอันเป๋นปัจจยาแห่งตัณหา พระเจ้ามักว่า เอาวิปากสุขเวทนาอันเกิดกับโดยสุขกายวิญญาณสิ่งเดียว เหตุดังอั้นวิปากสุขเวทนาดวงนั้นเป๋นปัจจัยแก่ตัณหาโดยประก๋านอันเดียว กุปนิสสายปัจจยา อายัสมา วะ ทุกขี ทุกขัง ปันปะปายาติ สุขี ภิญโญ ปิญจยติ อุเปกขา สัตตานะ สัตตานะ วุฑฒิตา สุขะวิเจสภาวิตา ตัณหา โห โหตินติ โสปิ เวทนา นัยยะนึ่ง ตุ๊กขีปุคคละ ฝูงประกอบไปโดยกายิกะตุ๊กข์ ย่อมปรารถนายังสุข สุขีปุคคละ ผู้ประกอบไปโดยกายิกะสุข ก็ปรารถนา มักยังสุขยิ่งกว่าเก่า อันอุเปกขา สัตตา มุทิตา สุขมีเจตภาวะ สิตา เต เวทนา ปุคคละต๋นปัณฑิตะก็กล่าวจี๊ว่าสุขะ เหตุว่าเป๋นโดยอาก๋านอันระงับนับเวทนานึ่ง คือ สุข ทุกข์ และอุเบกขาเวทนา เป๋นปัจจัยแก่ตัณหาก็มีแล เปิงดูต๋ามดังบาลี อาการะโต ธัมมา กุสละธัมมัสสะ อุปนิสสะสะ ยัสสะปัจจเยนะปัจจโย อารัมมณะโน ปนิสสโย ปะกะตุปนิสสโย อันอารัมมณะ อันเป๋นกุศลวิบากสิ่งเดียว เวทนาสัปปยุตโดยอาปัญญวิญญาณ อันเป๋นกุศลวิบากบ่ได้เศษ อกุศลวิบากเจ็ดนั้นบ่เป๋นอัคครูปตัณหาลมณ์สักตั๋ว อกุศลใด โลภะจิตเจตสิก อันเกิดในโลภะกจิตแปด เปิงดูวิภังคะดังนี้ อารัมมณปุนิสโย สามิภันตติตัง คารุกะตั๋ว คะโต อุปัจจโย ทิฏฐิ อัจฉโยติ วิปากะขันเตนะ กุรุกะตั๋ว ภวิตันตติ ดังนี้เป๋นอาทิ ปัญญาตุปิสยะนั้น อากายะกะโต ได้วิปากเวทนาสัมปยุตโดย ทิฏฐิว่าปัญจวิญญาณตัง 10 อกุศลใด อโลภะ และเปิงโลภะฟังคะ ปัญจตุปนิพโยกา ยิกะสุขัง อุปนิสสโย อาทิตนัง อาทิยติ มุสัง ภาณติเป สมุยัง เป๋นอาทิ พิจารณาบทว่า เวทนาปัจจยาตัณหา และเต้านี้ห้องนึ่งก่อนจะแล ตา ตานันตันตะลัง วิปัสสี โพธิสัจจะปะนะปะลัง ปะริวิตักกัง อาเสนโต พระสัตถา พระพุทธเจ้าจักสำแดงยังปริวิตักอันเกิดมีแก่วิปัสสี ในอันนาลอนนั่งไปนาเล่า จึงเตสนาว่า อัฏฐโข ภิกขเว วิปัสสี โพธิ ดูกราภิกขุตังหลาย ในกาละเมื่อนั้น กำตริวิตักในใจ๋ ก็เกิดมีแก่วิปัสสีโพธิสัตว์ ดังอั้น อาก๋านอันนี้ ปิจจนุโข สติกเวทนาโหติ ในเมื่อปัจจัยธรรมอย่างใดและมีดังอั้น เวทนาป่วยเกิดมีนั้นจา คือปัญจญาเวทนา เวทนาเกิดดังอั้นนา ป่วยเกิดแต่ปัญจญธรรมอย่างใดจา ทะโข ดูราภิกขุตังหลาย ล้ำเปิงโดยประก๋านสันนั้น อภิสมัยะ คือว่าขีญาณ ประสบพบกำโดยญาณะ คือว่าวิปัสสนาปัญญา ก็มีแก่วิปัสสีโพธิสัตว์เจ้า เหตุโยนิโสนมสิการนั้น โดยอาก๋านว่าดังนี้ ภิเสโข เวทนาโหติ ในเมื่อผัสสะและมีดังอั้น เวทนา ก็เกิดมีและ ผัสสะปัจจยาเวทนาจักเกิดดังอั้น ก็เกิดแต่ปัจจยธรรม คือผัสสะและสัตตันตะแล้ว ก็เปิงโลสโลปาทะดังนี้ ผัสสะผู้เป๋นปัจจยะนั้นได้ ผัสสะตังหกอันติดโดยตาน คือว่าจักขุสัมผัสสะ 10 โสตสัมผัสสะ 10 ฆานะสัมผัสสะ 10 วิญญาณห้า สัมผัสสะ 10 มโนสัมผัสสะ 10 เหตุบาลีว่า สายิเม ภิกขเว ผัสสะกายา จักขุสัมผัสโส โสตสัมผัสโส ดังนี้เป๋นต้น เวทนาผู้เป๋นปัจจัยใดนั้น เวทนาตังหกอันพระเจ้ากล่าวดังนี้ ติดแห่งทวารตังสาม คือจักขุสัมผัสสะเวทนา โสตสัมผัสสะเวทนา ฆานะสัมผัสสะเวทนา วิญญาสัมผัสสะเวทนา กายสัมผัสสะเวทนา เวทนา มโนสัมผัสสะเวทนา ด้วยเหตุอันเกิดในนากุณวุฒิจิตตังหลาย ล้ำเวทนา 89 นั้น ในตี้นี้พระเจ้าเต้ามักเอาเวทนา 32 ฝูงอันสัมปยุตด้วยโลกิยวิบากจิตนา 32 สิ่งเดียว อัฏฐาธาตุทะปัญจนัง ปัญญะตวนนาลัมหิ ปัญจโยเสสานัง ภัสสะมโนตวนรัตนาลัมหิ โสตตาอธิปตยะ อธิบายมาว่า จักขุสัมผัสสะเป๋นปัจจัยแก่จักขุสัมผัสสะเวทนา คือเวทนาตั๋วมีจักขุสาทะเป๋นวัตถุอันนั้น โดยปัจจัยตังหลายแปด คือสหัสสตะสามอายะหก คือสหัสสตะ อายามายะอนิยา และสัมปยุตหนึ่ง อาทิตย์หนึ่ง อาวิคหะหนึ่ง สหัสสติวิเศษหนึ่ง คือวิบากอันหนึ่ง อาหาระเปิงฮู้ต๋ามดังบาลีว่า อากะปะกะโตธัมโม อากากะตัสสะสหจาตะปัญจเยมาปัญจโย โกขันโทกินานานังขันธานังสหตังปัจจเย เอโกขันโท โดยสังขารขันธะในตี้นี้เต้าได้แก่เจตสิกห้าตั๋ว มีจักขุสัมผัสสะเป๋นอาทิ ติติดนากัณังขันธานัง ได้เวทนาขันธ์สัญญานึ่ง และสังขันธะนึ่ง วิญญาณนึ่ง แน่ในตี้ว่าเต้าได้จักขุวิญญาณนึ่ง จักขุสัมผัสสะเป๋นปัจจัยแห่งวิบากเวทนาสัมปยุตโดยสัมปติสันนะโดยปัญจะอันเดียวคือ อานันตรูปนิสสายะเป๋นปัจจัยแก่เวทนาสัมปยุตโดยสัตติระณะและญาตารัมมณะอันเป๋นในจักขุตวานะ โดยปัจจัยอันเดียวแก่โสตสัมผัสสะเวทนา เวทนาเป๋นต้นในโสตตวารวิสิทธิ์จิตเปิงฮู้โดยนัยยะสันนี้แล เวทนาเป๋นตาติโลมะ ในมโนตวนโดยปัจจัยตังหลายแปด คือสหัสสตะสมายะสาม สหัสสติวิเศษนึ่ง เป๋นดังว่าแล้วนะ มโนสัมมัสสะเป๋นห้าปัจจัยแก่เตสุ มิงกะเวทนาอันเป๋นกรรมโดยอันติดแห่งปฏิสนธิวิภังคะจุติโดยปัจจัยตังหลายแปด คือสหัสสตะสมายะสามนึ่ง คือวิปากะหาระปะเปิงฮู้ต๋ามบาลีว่า สหัสสตะปัญจเยปัญจโยวิปัสสิคะเน อาทินนานังขันธานังสหจาตะปัญจเยนะปัญจโย ดังนี้เป๋นอาทินึ่ง ดังมาจามเหตุกะวิปัสสนธิ ยุคหาการะโกขันโท ได้สังขารธะนึ่ง คือเจตสิกแปดลูก ได้มีสัมผัสสะเป๋นอาทิ ตินา ขันธานังเวทนาขันธ์เต้านี้ เต้านี้แล ตะโตปะรังวิปัสสิสะโปติสาระ อุปปนังปะริวิตาวิตกะ อันเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละเวลาร้อนนั่งไปนา จึงเตสนาว่า อัฏฐะโข ภิกขเว ภิกขุตังหลาย กำอันตริล้ำเปิงไว้ในใจ๋ ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้าโดยกาละดังนี้แล กิมมามิ เน โข สติ ภัสโส โหติ ในกาละมีปัจจยธรรมอย่างใดละมีดังอั้น ผัสสะป้วยเกิดมีนั้นจา นึ่ง ปิณ ปนาจายา ยะโส ยัสสะ อันจักเกิดมีดังอั้น ก๋านเกิดมีแต่ธรรมอันเป๋นปัจจัย อันจา อัตถะ โข ดูราภิกขุตังหลาย อภิสัมมโย ขีญาณ ประสบพบกั๋นด้วยปัญญาเหตุ โยนิโส นมสิการ ก็มีแก่วิปัสสีดังนี้แล อาภัสสะ โหติ ในเมื่อปารายตนะมีดังนี้ ผัสสะก็เกิดมี สลายตนะปัจจยา ภัสโส ผัสสะจักเกิดมีดังอั้นนา ก็เกิดมีแต่ปัจจยธรรม คือสลายตนะแต่ละ สัตตาทหะ และเกิดรูป สัตตุ สัตตารูปะดังนี้ เอ และผู้เป๋นปัจจยานั้นได้ อายติกา อายตนะตังหลายหก คือว่าจักขุยตนะ โสตยตนะ ฆานวิญญาณยตนะ กายยตนะ มโน ได้กาวิโรยตนะตังหลายเจ็ด คือรูปายตนะ สัทธา ฆานา ทาระสา โผฏฐัพพะ ธัมมายตนะ ผัสสะผู้เป๋นปัจจยานั้นก็ได้ผัสสะตังหลายหก มีจักขุสัมผัสสะเป๋นต้นนะ อายตนะสุปันนาทาปัจจยาโส เอกัง ยาจายาจา สัมภาสเม ตัสสะปัญจโต วิภาวะเย อาคิปายันตะวา จักขายตนะ คือจักขุปัสสาทะ เป๋นปัจจัยแก่จักขุสัมผัสสะ โดยปัจจัยตังหลายหก อันคือว่า นิสสยปุเรจาตะ อิทธิยะวิยุต อัตถิ อาวิคาเต โสตา เป๋นต้น เป๋นปัจจัยแก่โสตสัมผัสสะ เป๋นต้นแก่ปัจจัยตังหลายหก อันสันเดียวนั้นต๋ามบาลีว่า อัปยากโต ธัมโม อัปยาตัณหา ธัมมัสสะ วิสหาจตะ ปัจจเยนะ ปัจจโย จักขายตนัง จักขุวิญญาณยตนะ นิสสยปัจจเยเน ปัจจโย โสตายตนัง โสตวิญญาณสันติยัสสะ ปัจจเย เป๋นต้นนะ แม่นบาลีว่า จักขุวิญญาณ วิญญาสสะ โสตวิญญาณสันนั้นก็ดี ก็เต้าว่าปัจจยานั้นโดยแต๊ จักขุวิปสัมปัสสะ โสตสัมปัสสะ เป๋นต้น พระก็ได้สำแดงโดยอามาฐานะและเหตุจักขุวิญญาณ หาตี้ผู้เป๋นอาปาทานะมีขีญาณเป๋นพร้อมกั๋นโดยขณะอันเดียว โดยปัจจัยเก้าอันคือ สหัสสาตานิสยวิปากะ อาหาระ อิทธิยาสัมปยุต อาทิวิจิกิจกาตาปัญจะตังหลายเปิงฮู้ต๋ามดังบาลีว่า อาญาณโต ธัมโม อัปปยากาตัสสะ ธัมมัสสะ หัสสะกะ ปัจจเยนะ ปัจจโย วิปากาโต เอเก ขันโท ตินัง ขันธานัง จิตตสังตานะ อานัญจโย รูปานัง สหัสสะตา ปัจจเย ปัจจโย นี้เป๋นต้น ลำกาลิหลายยตนะหก ดังรูปายตนะเป๋นปัจจัยแก่จักขุสัมผัสสะ โดยปัจจัยตังหลายหก คืออารมณ์ อารัมมณะ ปุเรจาตะ อาทิ อาวิกตะ ปัญจะตังหลาย สัทธายตนะเป๋นต้น เป๋นปัจจัยแก่โสตสัมผัสสะเป๋นต้น โดยปัจจัยหกสันเดียว เปิงฮู้ต๋ามบาลี อาปาทากาโต ธัมโม อาปยา ปยาตัสสะ ธัมมัสสะ อารัมมณะ ปัจจเยนะ ปัจจโย ดังนี้เป๋นต้น รูปายตนัง สัทธายตนัง โผฏฐัพพายตนังก็ดี ธัมมาย ายตนัง ก็ดี เป๋นปัจจัยแก่มโนสัมผัสสะ โดยปัจจัยตังหลายหกอันสันเดียวนั้นแล เต้านี้ห้องนึ่งก่อนจะแล ตะโต ปะรัง วิปัสสี โพธิสัตว์เจ้า อุบนา ปุริติตะกัง อเตเสสโน สัตตา พระพุทธเจ้าจักสำแดงยาปาลีวิตกะ อันเกิดมีแก่วิปัสสีโพธิสัตว์เจ้ากาละไปหน้า แต่นั้นจึงเตสนาว่า อัตถะโข ภิกขเว เอาละภิกขุตังหลาย ในกาเมื่อกำปาลีวิตกเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าด้วยอาก๋านสันนี้ ก็มีหินุโขสติ สลายตนัง โหติ ในเมื่อปัญจธรรมเยื่องได้ มีดังอันสลายตนะป้วยเกิดนั้นจา ทะโข ภิกขเว ดูราภิกขุตังหลาย อาสิสมา สมัยนึ่ง คือขีญาณประสบปบกั๋นด้วยปัญญาก็ดี ก็มีวิปัสสีโพธิสัตว์เจ้าเหตุโยนิโสนมสิการโดยกาละว่าดังนี้ นามารูเปโขสติ สลายตนัง โหติ ในเมื่อนามรูปมีดังอันสลายตนังก็เกิดมีและ นามารูปปัจจยาสลายตนัง สลายตนังจะเกิดมีดังอันก็เกิดมีแต่ปัญจยธรรม คือนามรูปและสหตานาตัสสะ เปิงอาสาโลปะทะ ดังนี้ บทว่านามัง ได้เจตสิกขันธ์อันนึ่ง เกิดเวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ รูปา ได้มหาภูตรูปหก วิถีจิตนะ อาตันวโรวัตรูปตังหก คือจักขุวานาถุ โสตาวัตถุ ฆานาวัตถุ จิวาทัตถุ กายาวัตถุ หทายาวัตถุ เมื่อว่านามรูปัง ก็คือเป๋นเอกเสสวา เป๋นปัจจัยหื้อเป๋นเอกเสสะดังนี้ ผู้เป๋นปัจจยูอันนี้ก็หื้อเป๋นเอกเสสวา สลายตนัญญะ สลายตนัง ดังนี้ เมื่อว่าสลายตนัญจะ อายตนะอันถ้วนแปดก็ดี ว่าโดยนามายตนะสิ่งเดียว เมื่อว่าสัทธายตนะได้สายติกา หาตังสาม คือ หาจักขุยตนะ โสตายตนะ มนายตนะ เปิงยังปัญจยธรรมอันเป๋นปัจจัยแก่ปัญจยธรรมโดยสังเกตในเนี่ยดังนี้แล จักปาวิสิทธิ์ขณะในอาโลภาวะดังนี้ วิปากานาสิ่งเดียวแล คือเจตสิกขันธะนะ เป๋นปัจจัยสลายตนะ คือปฏิสนธิวิญญาณโดยปัจจยตังเจ็ด คือสหัสสตา และสัมปัญญูวิปากาทิวิกาดังนี้ ว่าโดยอาวากังสะ คืออันยังมหาพีวา อุกังสะ คืออันยิ่งนั้น วิปากนามะ อันหื้อเป๋นเหตุคืออาโลภะและอาโตสะอาโมหะ ก็ยังเป๋นเหตุปัจจัยสัมผัส เวทนาก็ยังเป๋นอาหารนะ ปัจจัยแก่ปฏิสนธิวิญญาณเปิงโล ต๋ามบาลี เป๋นอธิวิปากานา เป๋นปัจจยะแก่วิญญา วิปากวิญญาณะ อันเป๋นในวาวติกะก็ดีเปิงโล โดยนัยยะสิ่งเดียวนามะ คือได้เจตสิกขันธ์อันสาม อันเป๋นกุศละและกุศลกิริยา อันเป๋นปัจจัยแก่สลายตนะ คือกุศลากุศลกิริยาจิตตังหลาย ฝูงเป๋นปัจจัยในติกาละในปาอาปาภวะด้วยแปด อนาเวหะตุสหัสสตา อนายามัญญานิสายะ อาหาระสัมปโย อาติยาวิกา ปัจจัยตังหลายเปิงโล โดยประก๋านสันเดียวนั้นจักอาปฏิสนในปัญญโป กาลภาวะดังอั้น นามรูปปัจจยะตังหลายเจ็ด คือสหัสสะตะ อัญญมัญญะ นิสสายะ สัมปยุตติ วิปากาติต อวิปาคาตปัญญาตังหลายเป๋นต้น นามรูปอันเป๋นปัจจัยแก่สลายตนะในปวัตติกาละก็ดี ปุคคละต๋นมีผญาเปิงฮู้ต๋ามอันควรพิจารณา บทว่านามรูปปัจจยาสลายตนัง เต้านี้ห้องนึ่งก่อนแล ตโต ปะรัง โพธิสัตสา วิปัสสีปัญญานัง ปุริกะวัง พระพุทธเจ้าสำแดงยังพระวิตกะอันเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละไปหน้าแต่นั้นเล่า จึงเตสนาว่า อะถะโข ภิกขะเว ในกาละนั้น กำอันตริลำเปิงใจ๋ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้าด้วยอาก๋านดังนี้ กิมหิ นุ โข สติ นามรูปัง โหติ ในเมื่อปัจจัยธรรมตังหลายเยื่องใดมีดังอั้น นามรูปป้วยเกิดมี อัญจา คือปัญจญาโน นามรูปัง คือว่านามรูปป้วยจักเกิดดังอั้น ป้วยเกิดแต่ปัญจญธรรมเยื่องใดจา ทะโข ภิกขะเว ในเมื่อวิปัสสีโพธิสัตว์ลำเปิงดังอั้น อาสิสมัยยะ คือขีญาณประสบพบกั๋นโดยปัญญาตรัสรู้ก็มีแก่วิปัสสีโพธิสัตว์ เหตุโยนิโสมนสิการอันลำเปิงดูนั้นโดยอาก๋าน ในเมื่อวิญญาณและมีดังอั้น นามรูปก็จึงเกิดมี และนามรูปจักเกิดดังอั้นก็เกิดแต่ปัจจัยธรรมคือวิญญาณและสัตตะ นะ และเปิงโลตาสาโลปนาตาละดังนี้ นามรูปผู้เป๋นปัจจัยนามะนั้น นามะนั้นได้แก่เจตสิกขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา รูปาได้มหาภูตะสาม และอุปาทา 16 ยัง หิ นามรูปัง สเหตุ วิญญาณัง ตัง วิปากาเต วิญญาณอันเป๋นเหตุเป๋นปัจจัยแก่นามรูปนั้น อาจ๋ารย์เจ้ากล่าวว่ามีสองประก๋าน คือวิบากวิญญาณนึ่ง อวิบากวิญญาณนึ่ง วิบากวิญญาณได้โลกิยะวิบาก 32 อวิปาปิกะญาณอันใดอกุศลจิต 12 และเจตสิก กุศลกิริยาจิต 36 37 นามาสมากะวิญญาณัง นวทาโหติปัจจโย อาทาปาทาเสสะรูปันนาสัตตาทะธาตุอาสิสังขารวิญญาณังโหจิรูปัสสะเอกทา ตาสญาณวิญญาณัง ตัสสะสะญาตาระหัง อันเป๋นปฏิสนธิก็ดีแล อันใจ๊ปฏิบัติใจ๊สนธิก็ดีนะ เป๋นปัจจัยแก่วิญญาณนามธรรมในปฏิสนธิขณะก็ดี ในปวัตติกาลก็ดี โดยปัญจะตังหลายเก้าอัน คือสหัสสะตะสามัญญะหก คือสหัสสะตะอัญญมัญญะสันติสา สัมปยุตสาม อาทิยะสาม อวิคาวะสาม สหัสสะตะวิเศษหก วิปากะอาหาระอินทรีย์ วิปากะวิญญาณอันเป๋นปฏิสนธิปัจจัยแก่วัฏฏรูปในปฏิสนธิขณะได้ปัจจัยตังหลาย เป๋นเข้าแต่นะเป๋นหกดังเก่าแล เอาสหัสสะตะวิเศษสามแล้วนั้นแถมเป๋นเก้า เปิงฮู้ต๋ามบาลีว่า อัพยากโตธัมโม พยากตาธัมมา สหัสสะตะปัญจเยนะปัญจโย ปฏิสนธิเนหิวิปาโต วิญญาณดังนี้เป๋นอาทิ วิปากวิญญาณเป๋นปัจจัยแก่รูปธรรม ฝูงเศษกว่าวัฏโลกอันนี้ โดยปัจจัยตังหลายแปดอันฝูงว่านั้น เต้าเว้นยังปนาจยาตังหลายออกไว้ และอภิสังขารวิญญาณเป๋นปัจจัยแก่รูปแห่งอาสาลีสัตว์ตังหลายก็ดี เป๋นปัจจัยแก่กรรมสรูปในปัญจโอ กาสภาวะก็ดี โดยอุปนิสัยสิ่งเดียวต๋ามสุตตันตปริยาย สุปัง อาสัพพังวิญญาณัง วิญญาณะตังมวลฝูงเศษกว่านี้ มีปฐมภาวะเป๋นต้น เป๋นปัจจัยแก่นามรูปอันนั้นต๋ามควรแล พิจารณาบทว่า หาญาณรูปัง และเต้านี้ห้องนึ่งก่อนแล ตโตปะรัง โพธิสัตว์ ปัณณาปะนัง วิปัสสี วิตกา วิตกะลัง อาสันเสโน อาหุ พระพุทธเจ้าจักสำแดงยังวิตกะอันเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าในกาละไปหน้าแต่นั้นเล่า จึงเตสนาว่า อัฏฐโข ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้น กรรมอันทะลีอันนาล่ำเปิงมีแก่วิปัสสีโพธิสัตว์เจ้าด้วยอาก๋านดังนี้ กิมหินุโข สติวิญญาณัง โหติ ในกาละเนี้ยปัจจยธรรมอย่างใด มีดังอานันจา ทาโข ภิกขุ กาละภิกขุตังหลาย เมื่อวิปัสสีโพธิสัตว์ล่ำเปิงดูสันนั้น อภิสมัยยะ คือผสบกับด้วยปัญญาตรัสรู้ก็มีแก่วิปัสสีโพธิสัตว์เจ้า โหดเหตุนี้ โยนิโส นมสิการอย่างนั้น โดยอาก๋านดังนี้ นามรูเป โข สานาติ วิญญาณัง โหติ ในเมื่อนามรูปและมีดังอั้น วิญญาณก็เกิดมีแล นามรูปปัจจยาวิญญาณัง วิญญาณจักเกิดโดยอันนา ก็เกิดปัจจยธรรม คือนามรูปและสัตตะ เฮามาเพิ่งรู้สรูป สรูปะลมมาดังนี้เต๊อะ นามะและรูปผู้เป๋นปัจจัยนั้น นามะได้เจตสิกขันธ์ 16 รูปได้มหาภูตรูป 18 อุปาทานรูป 16 วิญญาณะและผู้เป๋นนา ปานาปัจจยุปมายุตนั้น กิ่งตังมวลแปดลูก นามะคือเจตสิกขันธ์ นามะสามเป๋นปัจจัยแก่สหชาติวิญญาณปัจจัยตังหลาย วิปากาหาระอินทรีย์ จานะมัคคะเปิงได้ต๋ามอันควร สหชาตรูปเป๋นปัจจัยแก่สหชาติวิญญาณเปิงฮู้ต๋ามบาลีว่ามีต้น โอกันติขันธเนนะมะรูปังอุปา ยะยังสหชาตปัจจเยปัจจโย นิยะปุเรสาตรูปเป๋นปัจจัยแก่ปัญหาปัสสาจาติวิญญาณเป๋นปัจจัยเปิงฮู้ต๋ามดังบาลีว่า จักขุวิญญาณานัสสะปุเรสาตปัจจเยปัจจโย นิพิจารณาบทว่านามรูป ปัจจยวิญญาณังเต้านี้แล เอตาปนาสังขาเรรูปา ตัสมากัมปุสสาเปิงมีดังนี้ วิปัสสีโพธิสัตว์เจ้าบังเกิดวิปัสสนาญาณล้ำเปิงดูยังปฏิจจสมุปบาทตังมวลโดยปฏิโลนามานัตตังแรกแต่บทว่า กิมหินุโขสตินาลามะระณังโหติ ลำดับลงไปโตนะ เถิงบทว่าวิญญาณปัจจยานามรูปังแล้ว ควรแลสังขาเรสุสติวิญญาณังเหติสังขาระปัจจยวิญญาณควรอันแล เรื่องนั้นควรว่า อวิชชายสติสังขาราโหติ อวิชชาปัจจยสังขาราควรว่า วิปัสสีโพธิสัตว์ปอยว่า 92 บทนั้นเป๋นนะ นั้นเสียบ่ว่า ว่าสันนั้น เหตุใดจา กำอันวิสัชนาเปิงต๋ามอรรถกถาดังนี้ อวิชชาสังขารา ทิโต อภโว เตหิสะ คือ อะยังวิปัสสนา มะติหิ ปัญจะปัญญาวัสเสนะ อภินิวิโทติ แต๊แล อวิชชาสังขารานั้นจื้อว่า อตีตาภาวะ มักว่าเกิดแล้วเป๋นแล้วในอดีตกาลแห่งวิปัสสีโพธิสัตว์เจ้านี้ บ่ติดหน้าต๋าโดยอวิชชา และสังขารตังหลายเป๋นในอตีตภาวะนั้น คือวิปัสสีโพธิสัตว์เจ้าเต้าปรารภซึ่งวิปัสสนา ลำเปิงโดยอันติดแห่งธรรมอันเป๋นปัจจัยสิ่งเดียว บ่ลำเปิงโดยอันติดแห่งธรรมอันเป๋นในอตีตภาวะ เหตุดังอั้นวิปัสสีโพธิสัตว์เจ้า 92 บทนั้นเสีย คืออวิชชาสังขารา นังเอาไว้ลวดบ่กล่าว นะ นะสังขาเรหิ อริเทหิ นาสักกา พุทเทนะ ภาวิตุนติกา กำปุจฉาเปิงมีดังนี้ โล สัพพัญญูโพธิสัตว์เจ้าตังหลาย มีอวิชชาและสังขารบ่ได้หัน มักว่าบ่ได้ตรัสฮู้ดังอั้นก็บ่อาจจักฮู้ เปิงว่า สัจจังนาสักกา อิมินา ปะกะเต ภาวะอุปาทานตัณหา เสเนวะติฏฐา สัพพัญญูโพธิสัตว์เจ้าตังหลาย อันมีอวิชชาและสังขารหากได้หันแล้ว จึงได้ตรัสผญาสัพพัญญูเป๋นพระ ก็บ่หันอวิชชาสังขารนะ บ่อาจเปิงตรัสฮู้ โพธิสัตว์เจ้าก็หากเล็งหันแล้ว โดยอันติดแห่งภาวะตัณหาสันนั้น แม่นอวิชชาสังขารตังหลาย จื้อว่าโพธิสัตว์เจ้า ได้ลำเปิงแต๊แล จักว่าบ่หันก็บ่มี มักว่า ตะโต ปะรัง โพธิสัสสะ อุปปันนัง ปะริวิตัณหัง อาเสโน สัตตา อาโห พระพุทธเจ้าสำแดงกำอันปริวิตักอันเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าในกาละไปหน้า ก็เตสนาว่า อัตถะโข ภิกขะเว ดูราภิกขุตังหลาย วิตักกะนัง ขีญาณวิตักอันลำเปิงในใจ๋เปิงมีแก่วิปัสสีโพธิสัตว์เจ้าด้วยอาก๋านดังนี้ อิตังวิญญาณัง อันว่าวิญญาณอันนี้ ปัจจุปาตนา ภัสสติ ก็ฮอกลับคืน อิตังวิญญาณัง อันว่าวิญญาณอันนี้ นะคัญชะติ ก็บ่เป๋นไป ปะรัง ไปหน้า นามะรูปะมหา แก่นามะรูปและสัตตะแล้วเปิงฮู้ สุรูปัสสยะ ดังนี้จักว่าวิญญาณัง สรุปได้วิญญาณสอง คือปฏิสนธิวิญญาณ วิปัสสนาวิญญาณ อธิบายว่าปฏิสนธิวิญญาณนั้นกลับคืนแต่ปัจจยะ มักว่าในเมื่ออสังขารอันเป๋นวิเศษการณาแห่งวิญญาณนั้นโพธิสัตว์เจ้า มักว่าในเมื่ออสังขารอันเป๋นวิญญาณโพธิสัตว์ คือลำเปิงด้วยอาก๋านว่า สังขาเรสุ โข สาติ วิญญาโหติ อันมีดังปฏิสนธิวิญญาณได้ คือว่ากลับคืนแต่อารมณ์ คืออวิชชาและสังขารอันเป๋นในอตีตภาวะ อันนั้นเหตุตี้วิญญาณตังสองนั้นเว้นจากนามรูปและบ่เป๋นไปได้เหตุอันว่าวิญญาณตังสอง คือปฏิสนธิวิญญาณ วิปัสสนาวิญญาณบ่เป๋นไปหน้า แต่นามรูปแล้ว ยะติตังยังติตันตินตันติญาณัง มักว่าวิญญาณอันใด อุปปัจจานัง จักเกิด ตนาวิ มานิวิมิตังวิญญาณัง อันว่าวิญญาณอันนั้น อุปาสติ ก็เกิดเป๋นนามรูปปัจจยะ แต่ปัจจยธรรมคือนามรูปและนามรูปัง อันว่านามรูปปัจจยานัง อันจักเกิดดังอั้น อุปาจยติ ก็เกิดเป๋น วิญญาณปัจจยะ แต่ปัจจยธรรมคือวิญญาณ วิญญาเณ ในเมื่อวิญญาณนามรูปปัจจยโย โหติ อันเป๋นปัจจัยแก่นามรูปมีดังอั้น นามรูปเป๋นปัจจัยแก่วิญญาณมีดังอั้น มักว่าในเมื่อวิญญาณเป๋นปัจจัยแก่วิปากนามสิ่งเดียวในจตุโวการภาวะดังอั้นก็ดี ในเมื่อกรรมวิญญาณเป๋นปัจจัยแก่รูปสิ่งเดียวในเอกโวการภาวะอันมีดังอั้น เป๋นปัจจัยแก่นามรูปในปัญจโวการภาวะมีดังอั้นก็ดี ในเมื่อนามสิ่งเดียวเป๋นปัจจัยแก่วิบากวิญญาณและมีดังอั้นก็ดี ในเมื่อนามรูปเป๋นปัจจัยแก่วิบากวิญญาณและมีดังอั้นก็ดี โลโก อนาวาสันตาโลก ยาเททะวา ก็ได้จื้อว่าเกิดก็ดี เยทะวา จื้อว่าเฒ่าค่ำชราก็ดี มิเยทะวา ได้จื้อว่าต๋ายก็ดี วาเยทะวา ได้จื้อว่าดับก็ดี อุปาปะเจทะวา ได้จื้อว่าเกิดก็ดี เอตาวตา ภะคะวา เอกเท ภะคะวาเน โดยสภาพอันเป๋นประมาณเต้านั้นก็ดี วิญญาณเป๋นอุปธัมมาปัจจัยแก่นามรูป นามรูปเป๋นอุปาทกภะปัจจัยแก่วิญญาณ และเอาธรรมาจาตัง อันว่าธรรมจาติอื่นกล่าวคือวิญญาณและนามรูปนั้น จายะวา เปิงเกิดมีก็ดี จินใหญ่ยะว่า เปิงเฒ่าค่ำชราก็ดี มีใหญ่ยะเปียดต๋ายก็ดี อุปาเสทะ เปิงเกิดมีก็ดี ก็บ่มีแล เอตัง เอวะตะวะยะวะ ธรรมจาติสองอันนั้น คือวิญญาณนามรูปอันนั้นสิ่งเดียว ตาญะยันติ เกิด จิญาติ จักเฒ่าค่ำชรา หามิญาติจะ ก็ต๋ายไป วาจาติจาก็ดับไป อุปาสาติจะ ก็เกิดมี วิปัสสีโพธิสัตว์เจ้าก็สำแดงยังบทห้าอันนี้ติดนากับโดยปฏิสนธิปายหน้า คือว่าบทอันตนได้สำแดงอาทิสนธิบทถ้วนสาม ได้สำแดงจุติบทถ้วนห้า ได้สำแดงปฏิสนธิบทถ้วนเจ็ด ได้สำแดงจุติดับมาประก๋านดังนี้แหละ นิโย นิยาเตสโน นิตาเสนโน ได้สำแดงยังอัฏฐะอันตนกล่าวนั้นแล้ว โดยกำว่าตนว่า อาทินัง นามรูปัง ปัจจยา วิญญาณัง แล้วจักมักใค่สำแดงจาติอนาจรามรณะในภาวะปายหน้า ปัจจยานามรูปัง หากเป๋นมูลละโดยอันติดแห่งอนุโลมปัจจยากาละ ในกาละปายหน้านั้นเล่า จึงกล่าวว่านามรูปปัจจยา สลายตนะ อายตนะ มีจักขายตนะเป๋นต้นนะ สัมปติก็เป๋นนามรูปปัจจยา แต่ปัจจยธรรมคือนามรูป และผัสโส อันว่าผัสสะหกประก๋านนะ มีต้นว่าจักขุสัมผัสสะ สัมผัสสะติ ก็เป๋นแต่ปัจจยธรรม คือว่าสลายตนะสัมผัสสะปัจจยาเวทนาหก จักขุสัมผัสสะปัจจยาเวทนา เป๋นต้น ผัสสะวตินัง ก็เป๋นแต่ปัจจยธรรม คือผัสสะเวทนา เวทนาตัณหาปัจจยาตานะ มีกามุปาทานเป๋นต้น ก็เป๋นแต่ปัจจยธรรม คือว่าตัณหาอุปาทานนั้น ปัจจยาภาโว ภาวะนึ่ง คือกามสภาวะ ปฏิภาวะ ก็เป๋นแต่ปัจจยธรรม คืออุปาทานภาวะ ปัจจยาติ จาติสภาวะ ก็เป๋นแต่ปัจจยธรรม คือสภาวะจาติปัจจยา สลายตนัง สลายตนะมรณัง ก็ดี อุปหายาสสังขารตังหลาย ก็เกิดมีเป๋นแก่ปัจจยธรรม คือสลาจาติ เอวเม ตัสสะ เกวะลัสสะ ทุกขังขันธัสสะ นิสมุตตโย โหติ สาม กิริยาอันเกิดมีแห่งตุ๊กขันธ์ คือว่ากองตุ๊กข์อันนั้นตังมวลนา คือจาติ ชรา มรณะ เป๋นต้น ก็มีสอง ดูกรา ดูรา ประก๋านดังกล่าวมานี้แล อิติ มหาปุริโส สักการัสสะ ทุกขันธา สันนิปาติ อานันทะ สาม มหาปุริสะสาม คือวิปัสสีโพธิสัตว์ก็ฮู้หันแจ้งยังกิริยาอันเกิดอันเป๋นแห่งตุ๊กขันธ์อันตังมวลนา สมุตตญาณัง ทัสสิโน สัตตา อาหะ พระพุทธเจ้าก็สำแดงยังญาณะอันฮู้อันหันยังสมุตตะ คือกิริยาอันเกิดแก่ตุ๊กขันธะตังมวล อันเกิดแก่วิปัสสีโพธิสัตว์เจ้าในกาละจึงเตสนาว่า สมุตตโย สมุตตโยติโข ภิกขเว วิปัสสี ดูราภิกขุตังหลาย จักขุ คือว่าปัญญาอันหันยังอุตตยะ คือเปิงเกิดมีแก่วิปัสสีโพธิสัตว์เจ้า ญาณัง อันว่าญาณอันฮู้ยังอุตตยะปัญญา วิริยญาณะ อันฮู้กำโดยประก๋านต่างๆ วิชชา อันว่าวิชชาคือผญาอันฉลาดไปโดยตรัสฮู้ และอาโลโก อันว่าโลกอันส่องแจ้ง คือว่าปัญญาก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้า ธัมเม ในเมื่อธรรมตังหลาย ปุพเพ อมนุสเสสุ ก็บ่หลอได้ยินในกาละเมื่อก่อนแต่นั้น สมุตตโย สมุตตโยติ อิติ โดยอาก๋านว่า สมุตตโย สมุตตโย ดังนี้ เอตะโก อิติ สันทิตันติ กำปุจฉาเปิงว่า โดยบทตังหลายห้าอันมีต้นว่า จักขุปาตานะ พระพุทธเจ้าได้กล่าวยังอันได้จากำวิสัชนาเปิง รูปหัสสกถาดังนี้แต๊แล กัมมัสสมิง สติ อิตัง โหติ ปัจจยา สัญญานานามัตตัง ยติตัง อัตถาปาติ อาวาวิธีปฏิปันนา ตะโลนาภิปัสสนากัมปิตา โดยบทตังหลายห้าอันฝูงนั้น พระพุทธเจ้าได้กล่าวยังอามาตราอันวิปัสสีโพธิสัตว์เจ้าแขดกฎหมายฮู้โดยดียังภาวะตราอันแห่งปัจจัยธรรมตังหลาย มีวิญญาณเป๋นต้น อันเป๋นปัจจัยแก่ปัญหาปัจจยุตมานั้น ธรรมตังหลายมีนามรูปเป๋นต้น โดยอาก๋านว่า อิมัสสมิง อิตัง โหติ ดังนี้ ในนึ่งว่า โดยบทนั้นพระพุทธเจ้าได้กล่าวยังตารุณาวิปัสสนาไว้ไปต๋ามวิธีเหตุกิริยา อันหันยังอุตยะและวัญญะแห่งสังขารตังหลายนั้น หากยุยงยังจิตใจ๋ตังหลายนั้นแห่งโพธิสัตว์ และตโตปะรังโพธิสัตว์สวิปัสสี อุปนังปาริวิตกังสาโน พระพุทธเจ้าจักสำแดงยังวิตกอันเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าไปนาเล่า จึงเตสนาว่า อัฏฐโข ภิกขเว วิปัสสี ดูราภิกขุตังหลาย ในกาละเมื่อนั้น กำอันทริลำเปิงในใจ๋ก็เปิงมีแก่วิปัสสีโพธิสัตว์เจ้าโดยอาก๋านสันนี้ กิมมินุโข อาสติ จรามรณะ โหติ ในเมื่อปัญจธรรมาเยื่องใด แน่ไปมีดังอั้น ชรามรณะก็บ่มีนั้นจา อากิญชานิโรธา ชรามรเณหิ โรโธ กิริยาอันดับแห่งชราและมรณะป่วยมี ด้วยเหตุดังอาณาแห่งธรรมอันใดจา ทะโข ดูราภิกขุตังหลาย ในกาละเมื่อนั้น อาสี สมาโย มักว่า สมมามัคโค กิริยา อันประสบปบกั๋นด้วยปัญญา ก็มีแต่วิปัสสีโพธิสัตว์เจ้า เหตุโยนิโส นมัสสิการโดยอาก๋ารดังนี้ จาติยาโหติแต๊แล ในเมื่อจาติบ่มีดังอั้น ชรามรณะก็บ่มี จาตินิโรโธ ชรามรณังนิโรโธ กิริยาระงับโดยเสียแห่งชรามรณะ เหตุอันดับแห่งชรา จาติแลนั้นก็ตรีวิตกเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าอาก๋ารดังนี้ กิมมิ นุ โข วะ สติ นะ จาติ นะ โหติ ในเมื่อปัญจธรรมยังได้ไปมีดังอั้น จาติก็บ่มีนั้นจา สตินิโรโธ จาตินิโรธา กิริยาอันดับแห่งจาติป่วยมี เหตุอันดับแห่งจาติป่วยมี คือกิริยาอันประสบปบกั๋นโดยปัญญาลำเปิงก็มีแก่วิปัสสีโพธิสัตว์เจ้า โยนิโส นมัสสิการ คือว่าวิปัสสนาญาณก็ลำเปิง โดยอาก๋ารดังนี้ สาเว โข อา สติ จาติ นะ โหติ ในเมื่อว่าสาวะมีดังอั้น จาติก็บ่มีแล ภวนิโรโธ จาตินิโรธา โดยขับแห่งจาติก็นี้ เมื่อปัญจธรรมได้แล้วก็บ่มี โดยภวะก็บ่มีนั้นจา นิสโรธา ภวนิโรโธ กิริยาอันดับแห่งภวะป่วยมี เหตุอันดับแห่งธรรมอันใดจา ทะ โข ภิกขเว ดูราภิกขุตังหลาย เมื่อนั้น อภิสมัยะ คือกิริยาอันประสบปบกั๋นโดยปัญญา ก็มีแก่วิปัสสีโพธิสัตว์เจ้า เหตุโยนิโส นมัสสิการอย่างนั้นโดยอาก๋ารดังนี้ อุปาทาเนสี ในเมื่ออุปาทานละมีดังอั้น ภวะก็มีแล อุปาทานิโรธา ภวนิโรโธ กิริยาอันดับแห่งอุปาทานา ทะ โข ดูราภิกขุตังหลาย เรื่องนั้นนะ กามตริอันลำเปิงก็เกิดมีแก่วิปัสสีโพธิสัตว์โดยอาก๋ารดังนี้ กิมเม นุ โข อา สติ ปัญญาตนัง อา โหติ ในเมื่อปัญจยธรรมอันใดบ่มีดังอั้นนะ อุปาทานนั้นก็บ่มีจา นิสานิโรธา อุปาทานิโรโธ กิริยาอันดับแห่งอุปาทานะ ป่วยมีเหตุดังอั้นนะ แห่งธรรมอันใดจา ทะ โข ดูราภิกขุตังหลาย ในกาละเมื่อนั้นภิกขุ ในกาละเมื่อนั้น อภิสมัยะ คือกิริยาอันประสบปบด้วยปัญญา อุปาทานานิโรโธ กิริยาอันดับแห่งอุปาทานก็มีเหตุดังดับแห่งตัณหา เรื่องนั้น กำอันตริลำเปิงเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าอาก๋ารดังนี้ กิมมิ นุ โข อา ตติ ตัณหา นะ โหติ ในเมื่อปัญจธรรมยังใดละไปตันมีดังอั้น ตัณหาก็มีนั้นจา นิสตินิโรธา ตัณหานิโรโธ กิริยาอันดับแห่งตัณหาป่วยมีอันดับแห่งปัญจธรรมยังใดนั้นจา ทะ โข ดูราภิกขุตังหลาย ในกาละเมื่อนั้น อภิสมัยโย คือกิริยาอันประสบปบโดยปัญญาตรัสรู้ก็มีแก่วิปัสสีโพธิสัตว์เจ้าแห่งโยนิโส นมัสสิการ ดูกราภิกขุตังหลาย เหตุว่าเวทนา สติตัณหา นะ โหติ ในเมื่อเวทนาละบ่ขึ้น ตัณหาก็บ่มี เวทนานิโรธา ตัณหานิโรโธ กิริยาอันดับเสียยังตัณหานั้นมีก็บ่มีเหตุดังอั้นนะ ดับแห่งเวทนาแต่ละเรื่องนั้นก็ตริลำเปิงว่าเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าโดยอาก๋ารสันนี้ กิมมิ นุ โข สติ เวทนา โหติ ในเมื่อปัญจธรรมตังหลายยังใดและบ่มีดังอั้น เวทนาก็บ่มีนั้นจา นิสนาสนิโรโธ นิโรธา เวทนานิโรโธ กิริยาอันดับแห่งเวทนา และ ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อนั้น อภิสมัยะ คือกิริยาอันประสบพบกั๋นด้วยปัญญา มีแก่วิปัสสีโพธิสัตว์ เหตุนั้น โยนิโสมนสิการอันลำเปิงดูนั้น โดยอาก๋านดังนี้ ผัสเส โข อาสติ เวทนา โหสิ ในเมื่อผัสสะบ่มีดังอั้น เวทนาก็บ่มี ผัสสะนิโรโธ เวทนานิโรโธ กิริยาอันขับแห่งเวทนาบ่มี เหตุดังอั้น ผัสสะเรื่องนั้นก็ตะลีลำเปิง เกิดมีแก่วิปัสสีโพธิสัตว์ โดยอาก๋านดังตี้ กิมมิ โน โข อาสนิ ผัสโส นา โหติ ในกาละ เมื่อปัญจธรรมอย่างใดแลบ่มีดังอั้น ผัสสะก็บ่มีนั้นจา ปุรากิริยาอันดับแห่งผัสสะ ผู้มีเหตุอันใดแห่งผัสสะ ปัจจยธรรมอันใดจา อะถะโข ดูราภิกขุตังหลาย อภิสมัยะ คือกิริยาอันประสบพบปัญญา ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้า เหตุโยนิโสมนสิการะ โดยประก๋านอันลำเปิงโดยดูอาก๋านดังนี้ สัตตายตเน โข อาสติ ผัสโส นา โหติ ในเมื่อสลายตนะบ่มีดังอั้น ผัสสะก็บ่มีเกิดแล สลายตนะนิโรธา ผัสสะนิโรโธ กิริยาอันขับแห่งผัสสะบ่มี เหตุดังอั้น สลายตนะเรื่องนั้นนา กำอันตะลีลำเปิงในใจ๋ ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้า ดังนี้ กิมหิ โน โข อาสติ สลายตนา โหติ ในเมื่อปัจจยธรรมอย่างใดแลบ่ได้ดังอั้น สลายตนังก็บ่เกิดมีอันจา ป้อยมีสิ่งเดียวดับแห่งปัจจยธรรมอันใดจา อะถะโข ดูกราภิกขุตังหลาย ในกาละนั้น อาสิมยะ คือกิริยาอันประสบพบกับด้วยปัญญา ก็บ่มีแก่วิปัสสีโพธิสัตว์ เหตุโยนิโสมนสิการอย่างนั้น โดยอาก๋านดังนี้ นามารูเป โข อาสติ สลายตนัง โหติ ในเมื่อนามรูปได้บ่มีดังอั้น สลายตนะก็บ่มีแล นามารูปะนิโรธา นามารูปะนิโรโธ กิริยาอันดับแห่งสลายตนะก็มี เหตุอันนาดับแห่งนามรูปและเรื่องนั้นก็อันลำเปิงกึ่งเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าโดยอาก๋านดังนี้ เกิดมีอัญจานิสสะนิโรธา นามารูปะนิโรโธ กิริยาอันประสบพบนามารูป อะถะโข ดูราภิกขุตังหลาย ในกาละเมื่อวิปัสสีโพธิสัตว์ลำเปิงสันนั้น อภิสมโย คือกิริยาอันประสบกั๋นด้วยปัญญา ก็มีแก่วิปัสสีโพธิสัตว์เจ้า เหตุโยนิโสมนสิการอย่างนั้น โดยอาก๋านดังนี้ วิญญาเณ โข อาสติ นามารูปัง นะ โหติ ในเมื่อวิญญาณนั้นมีดังอั้น นามารูปมีแต๊แล วิญญาณานิโรธา นามารูปะนิโรโธ กิริยาอันดับแห่งนามารูปนั้นก็มี เหตุอันดับแห่งวิญญาณแต๊แล เรื่องนั้นอันตริลำเปิงก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้า กิมมิ นุ โข อาสติ วิญญาณัง อโหสิ ในเมื่อปัจจยธรรมอย่างใดมีดังอั้นก็เกิดดังอั้น วิญญาณก็บ่เกิดนั้นจา นิสสะนิโรธา วิญญาณนิโรโธ กิริยาอันดับแห่งวิญญาณ ป้อยมีเหตุอันดับแห่งปัจจยธรรมอันใดจา ดูกราภิกขุตังหลาย ในกาละเมื่อวิปัสสีโพธิสัตว์ลำเปิงโดยสันนั้น อภิสมัยะ คือว่ากิริยาอันประสบพบกั๋นโดยปัญญาอันตรัสฮู้ ก็มีวิปัสสีโพธิสัตว์ เหตุโยนิโส มนสิการเยี่ยงนั้น โดยอาก๋านดังนี้ นามรูเปกโข อาสติวิญญาณัง นามะโหติ ในกาละเมื่อนามรูปแลบ่มีดังอั้น วิญญาณก็บ่มี นามรูปนิโรธา วิญญาณนิโรโธ กิริยาดับวิญญาณบ่มี เหตุอันดับแห่งนามรูป แต่แล อะถะโข ภิกขเว เมื่อวิปัสสีโพธิสัตว์ตรัสฮู้ดังอั้น กำอันทริลำเปิงก็เกิดมีแก่วิปัสสีโพธิสัตว์โดยอาก๋านดังนี้เล่า อธิคโตโข ปะยะธัมโม มัคโค โปธายะยะตินัง นามรูปนิโรโธ วิญญาณนิโรธา วิปา คือวิปัสสนาอันได้ตรัสฮู้ยังอาก๋านว่านามรูปนิโรธา วิญญาณนิโรโธ ดังนี้ อาติ คือมี อายัสสะธัมโม คือว่าธรรมวิปัสสนาอันนี้ มัคโค อันว่า เป๋นอุญาณ โพธายะ เปื้อตรัสฮู้ยังจตุสัจจะ นัยยะนึ่งว่าโปธายะ เปื้อตรัสฮู้ยังนิพพานะ แม่นเล่า อธิกันโต หากได้เถิงแล้ว วิปัสสีโพธิสัตว์ลำเปิงดังนี้แล้ว จักอาตพิจารณาดู นิโรธา คือกิริยาดับแห่งจาติ ชรามรณะ อันมีในภาวะปายหน้า จึงจักบังเกิดวิปัสสนาปัญญา ไปโดยอาก๋านว่าวิญญาณนิโรธา วิญญาณนิโรโธ นามรูปนิโรโธ สลายตนะนิโรโธ ดังนี้ลำเปิงไปตลอดเถิงกำว่าจาตินิโรธา ชรามรณะ โสกปริเทวทุกขโทมนัสสุปายาสา นิรุสสันติ นิวา ชราและมรณะ โสกปริเทวทุกขโทมนัสอุปายาสา ตังหลายก็โดยไปบังเกิดบ่เกิดบ่เป๋นนา ด้วยเหตุอันดับแห่งจาตินิโรโธ กิริยาดับแห่งทุกขขันธ์ทุกข์อันนั้นตังมวลโดยประก๋านดังนี้ อิติมหาปุริโส สักกะลาวัฏฏา ทุกขันธานิโรธา ตันตะสมหาปุริสา ตันตะคือวิปัสสีโพธิสัตว์ก็ฮู้หันแจ้งกิริยา อันดับแห่งอวัฏฏะตังมวลโดยประก๋านดังกล่าวมานี้แล วิปัสสีโพธิสัตว์ พระพุทธเจ้าจักสำแดง อันฮู้ยังนิโรธะ คือกิริยาดับแห่งสังขารอันเกิดมีแก่วิปัสสีโพธิสัตว์เจ้า จึงเตสนาว่า นิโรโธ นิโรธา นิโต นิทะโค หาตี้ไก๋อันข้ามล่วงวิสัยต๋าแห่งคนตังหลาย สัตติยามเม เถิงยามอันถ้วนเจ็ด ก็ปัจฉิมยามแห่งคนแห่งคืนนะ โพธิสัตว์ตังหลายก็ลำเปิงดูปัญจยาการอันประกอบไปโดยองค์ 12 แล้ว ออกจากอานาปานะจตุสานะ ปัญจุตาขันธ์สุทธวินิวิสุทธวา ยังญาณหื้อป๊นลงไปขันธะตังห้าเป๋นต้นแห่งวิปัสสนา ลำเปิงดูโดยปฏิตั๋วหันยังลักขณะตังหลาย 10 ตัดอันนาติดแห่งอุตายวยกิริยาอันเกิดมีอันดับแห่งขันธปัญญานานะแล้ว ปาริวิตวา จ๋าเรื่องวิปัสสนาลำดับไปตลอดเถิงเก้าตลอดภูทะยานแล้ว ก็ได้ตรัสยังพุทธคุณตังมวลโดยอริยมรรค คือว่าอรหันตมรรคญาณ และกิริยาอันปฏิบัติโดยประก๋านดังกล่าวมานี้ หากเป๋นประเวณีธรรมดาแห่งพระพุทธเจ้าตังหลายตังมวลจุต๋น อะยัง วิปัจจมหาปุริโส แม่นว่ามหาปุริสะ คือวิปัสสีโพธิสัตว์ต๋นนั้นเกิดแล้ว ยังพิธีอันปฏิบัติตังมวลโดยลำดับมา เถิงปัจฉิมยามดังอั้น เจ้าก็ออกจากอานาปานะตาตุตฌานแล้ว ก็ปรารภซึ่งวิปัสสนาญาณ ลำเปิงดูยังอุตตรายะอวัยะแห่งขันธปัญญาปัญญตนาแล้ว ดังอั้นพระพุทธเจ้าก็สำแดงยังวิปัสสนาอย่างนั้นแห่งวิปัสสีโพธิสัตว์ จึงเตสนาว่า อะถะโข ดูกราภิกขุตังหลาย ในกาละไปหน้าแต่นั้น วิปัสสีโพธิสัตว์อันลำเปิงยังอุตตาอุญะแล้ว วายะ คือกิริยาอันเกิดอันดับในขันธปัญญาจะขันธ์แล้วก็ดับดังอั้น ก็ฮู้แล้วอาก๋านอันเกิดนั้นว่า อิติรูปันปัสสะมุนตโย อิติรูปัสสะตัฏฐะคังโม สัตตาละวา อิตังธัมมาจานัง อันว่าธรรมจาติอันนี้ รูปัง จื้อว่ารูป รูปัง อันว่ารูป อิติ หมายว่า เอตัง กามิ ประมาณเต้านั้นแล้ว รูปัง อันว่ารูป อุตัง อันยิ่ง กิโต ปมาณเต ประมาณเต้านี้ นะ อัตถิ ก็มีแล สัมพุทธโย กิริยาอันเกิดรูปหาปัสสะโหติ ก็มี อิติ หมายว่า เอวัง โดยประก๋านดังนี้แล อะถะคโม กิริยาลำดับรูป ปัสสะแห่งรูป โหติ ก็มี อิติ หมายว่า อีวัง โดยประก๋านดังกล่าวมาในบาลีมานี้ ประมาณเต้านี้ พระพุทธเจ้าได้สำแดงวิปัสสนาปัญญามหาปัตตานสูตร ผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ